พี่น้อง พระเอกใหญ่ไหมไทยหัวใจศิลป์นี่ โอ้ย ฉายาแมวเก้าชีวิตนี่ ใส่กับลาวได้เลย ผู้ใดกะฆ่าลาวบ่ตุ้ย พี่น้องเอ๋ย ขนาดลาวสิ โอ้ย บ่แม่นใกล้สิ 60 แล้วติพี่น้อง ยังปังแล้วปังอีก ปีกายนี่เพลงให้บุญนำพาเนาะ ให้สายแน่นจ้องหน้าสองเฮาใส่กันแน่เด้อ ร้องต่อบ่ได้ เพลงเขาสิเสีย พี่น้องเอ๋ย ปีกายนี่เป็นเพลงที่สร้างชื่อเสียงให้พระเอกใหญ่ไหมไทยหัวใจศิลป์ งานเข้าแตกโคกๆ มาปีนี้กำลังจะสิ้นปี สร้างมาอีกแล้วหนึ่งผลงานเพลงกับผลงานเพลงน้ำตา 1 วันล้านแตกดังโป๊ะ พุ้นน่ะ สุดยอดบ่ บ่แม่นธรรมดาเด้อ ไมเคิล แจ็คสัน ประเทศไทย ไหมไทยหัวใจศิลป์น่ะ พี่น้องเอ๋ย โดยเพลงนี้ดึงตัวพระตัวนาง พระเอกมิวสิกเป็นลูกชายที่เล็ก เขาเจ้านับถือกันเป็นพ่อเป็นพี่ ที่เล็กลูกชายของลาว ลูกชายที่มาเป็นพระเอก เป็นศิลปินเพลงอินดี้ที่ชื่อเสียงโด่งดังนำเด้ โอ้ย ได้ไปขึ้นแสดงงานกาชาด งานประจำชาติหลายจังหวัด ประจำจังหวัดหลายจังหวัด พี่น้องเอ๋ย ที่เล็ก แล้วก็น้ำแข็ง ทิพวรรณ นี่ก็ลูกทุ่งอินดี้เหมือนกัน ดังนี่กะไร น้ำแข็ง ทิพวรรณน่ะ มาเป็นนางเอกมิวสิก พี่น้องเอ๋ย น้ำแข็ง ทิพวรรณ แล้วก็ทีเล็ก สองคนนี่แหละ ยามมีการงานกาชาด งานจังหวัดใด ได้ขึ้นป้ายอยู่เรื่อย น้ำแข็งกับทีเนี่ย พี่น้องเอ๋ย นะ เป็นนางเอกพระเอกมิวสิก น้ำตา 1 วันล้านแตกดังโป๊ะ พี่น้องเอ๋ย ตอนนี้ก็ล้านกว่าๆ แล้ว ตั้งแต่ก้อง ห้วยไร่ก็มาแชร์ให้เนาะ มาแชร์แล้วก้อง ห้วยไร่ก็เขียนว่า แชร์แบบจำใจ ว่าซั่น แชร์แบบจำใจ เพราะว่าก้อง ห้วยไร่ก็กำลังออกเพลงคือกัน ออกเพลงดอกกระเจียวบาน อีพ่อไหมไทยนี่ออกเพลงน้ำตา ก้อง ห้วยไร่ก็เลยมาแชร์แบบจำใจ พะนะวะ บัดนี้เพลงอีพ่อไหมไทย เพลงน้ำตานี่ได้ติดสองมาแรง บัดนี้ลาวก็เลยมาเขียนว่า ลาวติดสองมาแรงเนาะ ลาวก็เลยมาเขียนว่า ถ้าบ่มีบักสันดานหนึ่ง ตอนนี้กูก็ขึ้นเป็นอันดับหนึ่งแล้ว ว่าซั่น บักสันดานหนึ่ง คือสิแม่นก้อง ห้วยไร่เป็นอันดับหนึ่ง ลาวเป็นอันดับสอง พี่น้องเอ้ย จั่งใดก็ตามเถาะ อีพ่อเอ้ย พ่อลูกกัน ศิลปินอีสานนำกัน อุ้ย ดังตาหน่ายเนาะ ตอนนี้กระแสเพลงอินดี้มาแฮง พี่น้องเอ๋ย ให้บุญนำพานี่ก็เป็นลูกทุ่งแอะบอกอินดี้เด้ มาปีนี้ก็สินำเสนอเพลงน้ำตา พระเอกใหญ่ไหมไทยหัวใจศิลป์ แมวเก้าชีวิตฆ่ายังไงก็ไม่ตุย พี่น้องเอ๋ย ขนาดจะ 60 แล้ว ใกล้ 60 แล้ว ยังยืนหยัดคู่เวทีได้อย่างสุดยอด หมุนนี่ติ้วติ้วติ้ว เขาเจ้าว่าอย่าบอกลาวอย่าหมุนหลาย สิเป็นวินสารบาด โดดกะปานนั่น เต้นกะปานนั่น อีพ่อน่ะโชว์ ร้องเพลงซ้าๆ นี่ก็ม่วนแล้วล่ะพ่อเอ๋ย ให้บุญนำพากับเพลงซ้าเนาะ เพลงน้ำตานี่กับเพลงซ้า เขาขอน้ำ ขอเข้าน้ำตาดีเป็นตาหน่าย เข้าไปติดตามเด้อ เข้าไปติดตามเด้อ 1 ล้านกว่าวิวแล้วพี่น้อง ไปเชียร์อีพ่อไหมไทยนำกัน เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ